স্বাগতম সবাইকে আজকের এই ভিডিওটি দেখার জন্য। এই ভিডিওটিতে আমি আপনাদেরকে দেখাবো অনেক বড় একটি রেসার কবুতরের ফার্ম বা লফট। এই লফটটিতে 50,000-এর উপরে রেসার কবুতর আছে। ভিডিওটিতে লফটের ভিতরে এবং বাহিরে সবকিছু দেখানো হবে। কবুতরকে কি খাবার দেওয়া হয়, কিভাবে কবুতরের গোসলের ব্যবস্থা করা হয়, কবুতরগুলোকে কিভাবে ট্রেন করা হয় রেস করার জন্য, কিভাবে এতগুলো কবুতরকে প্রতিদিন লফটের উপরে উড়ানো হয়, সব কিছুই দেখানো হবে ভিডিওটিতে। ভিডিওটি মোট 3টি পার্টে আপলোড করা হবে। এটি হলো প্রথম পার্ট। যারা চ্যানেলটির ভিডিও নতুন দেখতেছেন তারা দয়া করে চ্যানেলটি সাবস্ক্রাইব করবেন এবং ভিডিওটি ভালো লাগলে ভিডিওটি অবশ্যই লাইক করতে ভুলবেন না। ভিডিওগুলো আমার এক ফ্রেন্ডের মাধ্যমে কালেক্ট করা। লফটটি এত সুন্দর এবং এত বড় যে লফটটি দেখলে যারা কবুতর প্রেমী বা পাখি প্রেমী আছেন তারা দেখলে অবশ্যই অনেক খুশি হবেন। এগুলো হলো উপরে থাকা কবুতরগুলোর 20টা বা টয়লেট। 20টা বা টয়লেটগুলো দেখলে বোঝা যায় কবুতরগুলো কতটুকু ফিট, কবুতরগুলোতে কোনো রোগ বালাই নেই। যারা কবুতর বা পাখি পালেন তারা অবশ্যই জানেন কবুতর বা পাখির 20টা দেখলে বোঝা যায় কবুতরগুলো সুস্থ আছে না অসুস্থ। এই 20টাগুলো দেখানোর পিছনে একমাত্র কারণ হলো এই লফটের কবুতরগুলো কত সুস্থ, কবুতরগুলোকে দেওয়া খাবার এবং ওষুধ কবুতরগুলোর জন্য কতটা পারফেক্ট তা বোঝার জন্য। এখন যা দেখতেছেন তা হলো এতগুলো কবুতরকে কিভাবে খাবার দেওয়া হয়। ভিডিওটি সম্পূর্ণ দেখার জন্য অনুরোধ রইল। এই ভিডিওটির পরবর্তী পার্টে যে বিষয়গুলো থাকবে তা হলো কবুতরগুলোকে কি খাবার দেওয়া হয় তা দেখাবো এবং এতগুলো কবুতরকে কিভাবে ফ্লাই করানো হয় এবং ট্রেন করা হয় তা দেখাবো। আশা করি পরবর্তী পার্টগুলোও দেখবেন আপনারা। اليوم الجمعة تاريخ 11/9/2020 وهذا حمام نقطة الشهيد العالمية بالكويت بعد إقفال التسجيل يوم أمس تاريخ 10/9. والحمد لله عدد الحمام 2056 طير، ومن هذا اليوم ما راح نستلم حمام والحمد لله، والله يوفق الجميع إن شاء الله في موسم 2020-2021. هذا الحمام علينا الساعة 5:30 قبل المغرب، والله يوفق الجميع إن شاء الله تكون البرمجة بتاريخ 5/10. والله يوفق الجميع. هذا حمام نقطة الشهيد العالمية بالكويت. اليوم تاريخ 29/12/2019 وهذا واصل من تدريب 50 كيلو اليوم سباق تدريبي، والله يوفق الجميع إن شاء الله. هذا الحمام حاليا راح نعطيه غيوقة عقب ما اكتمل الحمد لله، وبعدها ندخل عليهم الماي بعد الأكل على أساس الكل يشرب، والله يوفق الجميع إن شاء الله. اليوم تاريخ 18/12/2019 وهذا حمام نقطة الشهيد العالمية بالكويت. وهذا الحمام واصل حاليا 25 كيلو، إن شاء الله في سباق باكر المسافة 30 كيلو، والله يوفق الجميع إن شاء الله.
اليوم الثلاثاء تاريخ 25/8/2020، وهذا مقطع لتسبيح حمام نقطة الشهيد العالمية بالكويت بهذه الطريقة. وهذا أول تصوير لتسبيح حمام نقطة الشهيد العالمي بالكويت من المناشر الخاصة للتشميس، والحين نفتح عليهم إن شاء الله لخروجهم للتسبيح بهذه الطريقة. كل لفت يتسبح بروحه، له مكان خاص للتسبح بهالطريقة هذه. والله يوفق الجميع إن شاء الله. الثلاثاء تاريخ 25/8، وهذا تسبيح حمام نقطة الشهيد العالمية بالكويت أسبوعيا بهالطريقة هذه. وهذا أول تصوير هذا الموسم لهم أثناء التسبيح. والله يوفق الجميع إن شاء الله.